రక్షణ మాధుర్యము, రక్షణ మాధుర్యము, యేసయ్యతోని జీవితము నిత్య జీవన మకరందము. రక్షణ మాధుర్యం అనే ఆధ్యాత్మిక కార్యక్రమానికి స్వాగతం. ఇప్పుడు మన దైవజనులు రెవ్.Dr.K. నరేష్ బాబు గారు దైవ వాక్యాన్ని అందిస్తారు. అందరం శ్రద్ధగా విని దైవ దీవెనలు పొందుకుందాం. దేవుని వాక్యాన్ని మనము జ్ఞాపకం చేసుకుందాం. బుక్ ఆఫ్ జెనసిస్ 1st chapter 24th to 25th verses దేవుని యొక్క వాక్య భాగంగా మనము చదువుకుంటాం జరిగింది. కాబట్టి ఆది కాండము 1వ అధ్యాయం 24-25 వచనాల నుంచి ఈరోజు వాక్య భాగాన్ని మనము జ్ఞాపకం చేసుకుందాం. ఆది అంటే అర్థం అదొక సాంస్క్రిట్ వర్డ్. హెబ్రీలో పరేషిత్ అనేటువంటి మాట మాట్లాడతారు. పుట్టుట, సృష్టి, ప్రారంభం అనేటువంటి అర్థాలు దానికి వస్తాయి పిల్లరా. మోషేకి దేవునికి మధ్య సుమారు 40 రాత్రింబవళ్ళు జరిగినటువంటి సంభాషణను బట్టి ఈ పుస్తకము వెలువడడం జరిగింది. దేవుడు ఏం చెప్పాడో అది ఖచ్చితంగా రాశాడు మోషే. క్రీస్తు పూర్వము 1446 నుండి 1406 మధ్య కాలంలో ఈ పుస్తకం రాయబడినట్లుగా బైబిల్ పండితులు తెలియజేస్తూ ఉన్నారు. పిల్లలు ఆలోచించండి, ఏమిటి దీని ఉద్దేశ్యము? ప్రపంచముల యొక్క నిర్మాణముల గురించి దీనిలో వ్రాయబడింది. అంతేకాదు దేవుణ్ణి ఆరాధించటానికి ఒక ప్రత్యేకమైనటువంటి జనాంగాన్ని ఏర్పరచుటను గురించి ఈ యొక్క ఆదికాండం పుస్తకం రాయబడినట్లుగా మనం తెలుస్తున్నాం. అంటే ఆది, ప్రారంభం, అన్నిటికీ ప్రారంభం అన్నమాట ఇది. ఈ మొదటి అధ్యాయము 24-25 వచనాల్లో దేవుడు జంతువులను కూడా తనే సృష్టించినట్లుగా మనం ఇక్కడ చూస్తున్నాం. నాస్తికులైన ఆస్తికులైన ప్రతి ఒక్కరూ దీన్ని గమనించాల్సిందే పిల్లరా. స్త్రీలను పురుషులను దేవుడే సృష్టించాడు, జంతువుల్ని పక్షులను కూడా దేవుడే సృష్టించాడు. అయితే మనిషికి జంతువులకు ఉన్నటువంటి వ్యత్యాసం ఏమిటి అనేది మనం తెలుసుకోవాలి. దేవుని దృష్టిలో, దేవుని యొక్క సృష్టిలో జంతువులు ఎలా ఉన్నాయి? దేవుని దృష్టిలో, దేవుని సృష్టిలో జంతువులు ఎలా ఉంటున్నాయి? ఈరోజు నేను ఈ భాగం నుంచి ఒక వాక్యం యొక్క అంశాన్ని మీకు ఇవ్వబోతున్నాను పిల్లలు. టుడే టాపిక్ ఆఫ్ ద మెసేజ్, యానిమల్స్ ఇన్ గాడ్స్ క్రియేషన్. దేవుని సృష్టిలో జంతువులు. యానిమల్స్ ఇన్ గాడ్స్ క్రియేషన్. దేవుని సృష్టిలో జంతువులు ఎలా ఉన్నాయి? మనిషికి జంతువుకి తేడా లేదా? ఎందుకు లేదు? ఎటువంటి తేడా ఉంది? ఉపోద్ఘాతంలో ఒక వచనాన్ని మీకు చదివించాలనుకుంటున్నాను. జెనసిస్ 2:20 చదువుకుందాం. ఆది కాండము 2:20 చదువుకుందామా? అప్పుడు ఆదాము సమస్త పశువులకును ఆకాశ పక్షులను సమస్త భూజంతువులకును పేర్లు పెట్టెను. అయినను ఆదామునకు సాటి అయిన సహాయం అతనికి లేకపోయాను. చూడండి, జంతువులకి, ఈ పక్షులకి, వీటికి పేర్లు పెట్టింది ఎవరు? ఇక్కడ స్పష్టంగా రాయబడి ఉంది పిల్లరా, ఆదామే. అంటే దేవుడు మనిషికి అధికారం ఇచ్చాడు. అంటే ఇప్పుడు మనిషి గొప్ప, జంతువు గొప్ప అంటే మనిషికే దేవుడు అధికారం ఇచ్చాడు. మనిషికి దేవుడు అధికారం ఇచ్చాడంటే దేవుడు ఎంత సార్వభౌముడో దాన్ని గుర్తించి మనం దేవుణ్ణి ఆరాధించాలి. అంతే, దీన్ని గుర్తించి దీన్ని ఆరాధించాలి. చాలామంది చెప్తూ ఉంటారు కదా, 33 కోట్ల జీవరాశుల్లో మానవ జన్మ చాలా ఉత్తమమైనది, సార్థకమైనది అంటారు. ఎంతో పుణ్యం చేసుకుంటే కానీ మనిషి జన్మ ఎత్తలేమరా అని కూడా కొందరు చెప్తూ ఉంటారు. అంటే మనిషికి అంతగా గొప్పతనం ఇచ్చాడు. అయితే మనిషి జంతువుకి, పక్షికి మ్రొక్కకూడదు. ఎందుకు దేవుడు మనల్ని తయారు చేశాడు? మనము జంతువులలో ఒక జంతువు కాదు. సో మనము జంతువుని దేవునికి ఆరాధించకూడదు. మనం పక్షులలో ఒక పక్షి కాదు. కాబట్టి పక్షుల్ని దేవుడిగా మనం ఆరాధించకూడదు. అయితే జంతువులు, పక్షులు, వాటి సంక్షేమం మాత్రం మనం చూడాలి. దీన్ని మాత్రం గుర్తించాలి పిల్లలు. సంక్షేమం చూడాలి. జంతువుల ద్వారా దేవుడు మనకేమి నేర్పిస్తున్నాడు, ఎటువంటి హితబోధ చేస్తున్నాడు. కొన్ని జంతువులు, దేవుడి ద్వారా సృష్టించబడిన జంతువుల విషయంలో ఈరోజు మనం ఆలోచించేద్దాం. ఏమి మనకు దేవుడు పాఠం నేర్పిస్తున్నాడు? యానిమల్స్ ఇన్ గాడ్స్ క్రియేషన్. ఓకే, మొదటిగా ఒక జంతువు పేరు గురించి మీకు చదివిస్తాను పిల్లరా. 2nd ఎపిస్టిల్ ఆఫ్ పీటర్ 2:16, పేతురు రాసిన 2వ పత్రిక 2:16 చదువుకుందాం. దుర్నీతి వలన కలుగు బహుమానమును ప్రేమించెను. అయితే
తాను చేసిన అతిక్రమము నిమిత్తము అతడు గద్దింపబడాను. ఎట్లనగా నోరు లేని గార్ధాపము మానవ స్వరముతో మాట్లాడి ఆ ప్రవక్త యొక్క వెర్రితనమును అడ్డగించెను. చూస్తున్నారా, ఇక్కడ ఒక ప్రవక్త ఉన్నాడు. అతని పేరు బిలాము. బిలాము దేవుని ప్రవక్త. అయితే అన్యాయపు సంపాదన అంటే చాలా ఇష్టం ఇతనికి. దేవుని పేరట ప్రవక్తగా ఉన్నాడు, అన్యాయపు సంపాదన అంటే మాత్రం చాలా ఇష్టంగా ఉన్నాడు. అందుకే కొంతమంది దైవజనులు అన్నారు, బిలాము డబ్బుకి గులామయ్యాడు అన్నారు. నిజమే, దేవుని తరపున ప్రవచించాల్సిన వ్యక్తి. అప్పుడు మాటలు రాని గాడిద చేత మనిషికి దేవుడు బుద్ధి చెప్పించాడు. మనిషి జ్ఞానవంతుడా, గాడిద జ్ఞానం ఉందా అంటే మనిషే కదా జ్ఞానవంతుడు. కానీ మనిషి అజ్ఞానిగా మారిపోయినప్పుడు దేవుడు గాడిద ద్వారా జ్ఞానం చెప్పిస్తున్నాడు. గాడిద అనగా యాస్ అనేది దేనికి గుర్తుగా ఉందంటే ఇక్కడ విజ్డమ్. ఫస్ట్ యానిమల్ దేని గురించి చెప్తానంటే యాస్, గాడిద. ఇది విజ్డమ్కి గుర్తుగా ఉంది పిల్లరా. గాడిద బిలాము యొక్క వెర్రితనాన్ని, మాటలు రాని గాడిద బిలాము యొక్క వెర్రితనాన్ని అడ్డగించింది. తప్పుడు పని ఎవడైనా చేస్తే ఏమంటారు తెలుసా? ఒరే బుద్ధి లేని గాడిద అని తిడతారు, తప్పుడు పని చేసావు కాబట్టి. వాన రాకడా ప్రాణం పోకడా ఎవరికి తెలుసు అంటారు. కానీ విజ్ఞానకరమైనటువంటి జంతు పరిశోధన శాస్త్రజ్ఞులు ఏమంటున్నారంటే వాన రాకడ తెలిసే గాడిదలు అరుస్తాయి అని చెప్తూ ఉంటున్నారు. మనం తప్పుడు పని చేసిన బుద్ధి లేని గాడిద అంటాం. వాటికి దేవుడిచ్చిన జ్ఞానం వేరు, కానీ వాటికన్నా మనిషికి ఎక్కువ జ్ఞానం ఇచ్చాడు. మనిషి ఆ తప్పుడు దారిలో వెళుతున్నప్పుడు గాడిద ద్వారా, మాటలు రాని గాడిద ద్వారా బుద్ధి చెప్పిస్తాడు. ఒకసారి కొన్ని గాడిదలన్నీ కలిసి పోట్లాడుకుంటున్నాయట. మనుషులందరూ పోట్లాడుకుంటే ఏమంటారు? చీ గాడిద నీతో మాట్లాడలేని అని అంటారు. ఇప్పుడు గాడిదలన్నీ పోట్లాడుకునే చీ మనిషి నీతో మాట్లాడలేని అనుకుంటాయట. బుద్ధి లేనిటువంటి విషయాలు. గాడిదను మనిషి కొరకు చేశాడు తప్ప గాడిదని దేవుడిగా మొక్కకూడదు. దానంత అజ్ఞానం మరొకటి లేదండి. గాడిద ఎక్కడ కూడా తిరిగినా చివరికి సాయంత్రానికి యజమాని దొడ్డికి వచ్చేస్తుంది. అది మరి మనిషి తన యజమాని గుర్తిస్తున్నాడా? తన యజమాని సంగతి ఆలోచన చేస్తున్నాడా? మానవునికి జ్ఞానం ఉంది, కానీ దాన్ని సరిగా ఉపయోగించట్లేదు. రెండవ యానిమల్ గురించి మీకు చూపిస్తాను. బుక్ ఆఫ్ లెవిటికస్ 4th chapter 28, లేవీ కాండము 4వ అధ్యాయము 28వ వచనం చదువుకుందాం. తాను చేసినది పాపమని ఒకవేళ తనకు తెలియబడిన ఎడల తాను చేసిన పాప విషయమై నిర్దోషమైన ఆడు మేకపిల్లను అర్పణముగా తీసుకొని వచ్చి, చూడండి ఇక్కడ ఆడ మేక పిల్లను తీసుకుని వచ్చి. రెండవది ఈరోజు నేను మీకు చెప్పే జంతువు పేరు ఏంటంటే ఆడ మేక, నన్ని గోట్. ఆడ మేక గురించి పూర్వకాలం, పాత నిబంధన కాలంలో పాపము పరిహరించబడటానికి వధ జరిగేది, బలి ఇవ్వాల్సి వచ్చేది పాపము పోవటానికి, పరిహరించటానికి. ఇక్కడ ఆడ మేక రెండవ జంతువుగా చూస్తే ఇది దేనికి సూచనగా ఉందంటే ఎరేస్మెంట్, పరిహారము. ఎరేజ్ చేసే అంటారు చూసారా, ఎరేస్మెంట్, పాప పరిహారం లాగా గుర్తు. క్రీస్తు ప్రభువారు స్త్రీలు కొరకు, పురుషులందరి కొరకు వారి స్థానములో శిక్షను భరించి చనిపోయాడు. ఆయన బలి పశువుగా, వధింపబడినటువంటి బలి పశువుగా ఆయన చనిపోయాడు. శాంతి బలి అన్నమాట. అది సమాధానకరమైనటువంటి బలి, సహవాసమైనతో కూడిన బలి అనమాట. అది సంతోషపు అనుభవానికి గుర్తుగా ఉంది. మన కోసం ఆయన క్రీస్తు ప్రభు సంతోషంగా తన ప్రాణాలు ఇచ్చాడు. మేక పాత నిబంధన కాలంలో ఉందండి. కొంచెం వివరంగా మీకు చెప్తాను. అదే లేవీ కాండము 16:7 చదువుకుందామా? లెవిటికస్ 16:7 చదువుదామా? ఆ 2 మేకపిల్లలను తీసుకొని వచ్చి ప్రత్యక్షపు గుడారము యొక్క ద్వారమునొద్ద యెహోవా సన్నిధిని వాటిని ఉంచవలెను. చూడండి పిల్లలు, 2 మేక పిల్లలు తీసుకుని రావాలి. ఒక మనిషి తప్పు చేస్తే, పాపము చేస్తే, ఆ పాపము నుంచి కడుగుటం కొరకు 2 మేక పిల్లలు తీసుకుని రావాలి.
మొదటి మేకపిల్ల బలిచ్చేటప్పుడు 5 నిమిషాలు బాధపడద్దేమో, కానీ రెండవ మేక 5 గంటలు బాధపడుతుందండి. ఇది నిజం. తర్వాత అదంతా మీరు చదువుకొని తెలుస్తూ ఉంటుంది. ఉదయం 7 గంటలకి ఆ పాప పరిహారం చేయించుకునేవాడు 2 మేకపిల్లలు తీసుకుని వస్తే 8 గంటలకు ఒక మేకను అక్కడ బలిస్తారు, వధ జరుగుతుంది. రెండవ మేకపిల్లని ఏం చేస్తారంటే ఒంటి మీద ఎక్కించుకుని 8 గంటలకు బయలుదేరుతారు. తీసుకుని అన్ని ప్రిపేర్ చేసుకుని 9 రెడీ అయ్యి ఎడారిలోకి తీసుకెళ్ళిపోతారు. దాన్ని అడవి, అరణ్యం, నీడ లేని చోటు, నీరు లేని చోటు, నిప్పులు చెరిగే చోటు, ఒంటి మీద ఆ మేకపిల్లని తీసుకెళ్ళి 10 గంటలకు అక్కడ దించుతారు దాన్ని ఆ ఇసుకలో. ఎంత ఎండో ఆలోచించండి. ఇసుకలో మనిషి నడవలేడు, కానీ ఒంటి నడవగలదు, ఎందుకంటే ఒంటి కాళ్ళు పెద్దగా ఉంటాయి కాబట్టి దిగబడవు. మేకపిల్లని 10 గంటలకు అక్కడ దించితే ఆ అరణ్యములో, ఆ ఎడారి ఇసుకలో కాళ్ళు దిగిపోతాయి. దానికి 10 గంటల నుండి 3 గంటల వరకు 5 గంటల పాటు నరకయాతన అనుభవిస్తుంది ఆ మేకపిల్ల. ఆ కాళ్ళు చిన్న కాళ్ళు కాబట్టి దానివి మేక కాళ్ళు దిగబడిపోతూ ఉంటాయి, దిగబడి నడుస్తూ ఉంటుంది, నీరుండదు, ఏముండదు. ముందు కాళ్ళు కాలిపోతుంటాయి, తర్వాత దిగబడి పొట్ట కాలిపోతుంటుంది. దానికి నరకయాతన, 3 గంటలకు ప్రాణం పోతుంది. పరిహారము యేసుక్రీస్తు ప్రభువారు ఉదయం నుంచి మధ్యాహ్నం 3 గంటల వరకు నరకయాత్ర పడి ప్రాణము విడిచిన మనం చదువుకుంటాం కదా. ఈ మేకపిల్ల దానికి సాదృశ్యంగా నేను చెప్తున్నాను పిల్లలు. జంతువుల గురించి దేవుడు మనకేం హితబోధ చేస్తున్నాడు. ఈ మేక దేని గుర్తుగా? పరిహారము, పాప పరిహారము, జంతు వధగా ప్రభువు మన కోసం బలి అయ్యాడు. ఉదయం 10 నుంచి మధ్యాహ్నం 3 వరకు నరకయాతన పడినట్లుగా మనం చూస్తున్నాం. నీ పాపము నా పాపము కొరకు యేసుక్రీస్తు పరిహరించబడ్డాడు. మేక ప్రభువు ఆ స్థానంలో మన పాపపు కొరకు తీసివేయటం కొరకు బలయ్యాడు. మేక మనకు మేలు చేశాడు దేవుడు. మన మీద కరుణ చూపించాడు ఆయన. కొందరు చెప్పడం నేను విన్నాను, ఆడమేక మాంసం చాలా బలం అంటారు. నాకు తెలుసు, కానీ వాళ్ళు అంటూ విన్నాను. ఇంతకీ ఆయన మాంసం ఆహారం అయిపోయాడు మనకి, ఆయన జీవాహారం అయిపోయాడు మనకి. ప్రభువే మన జీవాహారంగా మారిపోయాడు. గుర్తిస్తున్నామా? మనిషి అయ్యుండి ఇంకను మనం బలుల్ని ప్రోత్సహిస్తున్నామా? మనందరి కొరకు యేసుక్రీస్తు పాప పరిహారార్థ బలిగా అర్పించబడ్డాడు. దీన్ని బట్టి ఈ జంతువు ద్వారా దేవుడు మనతో మాట్లాడుతున్నాడు. మొదటిగా గాడిద గురించి చూసాం, విజ్డమ్కి సూచనగా కనబడుతుంది. తర్వాత మేక గురించి మనం చూసాం, అరేంజ్మెంట్, పరిహారానికి సూచనగా మనకి కనబడుతుంది. మూడో విషయం చూద్దాం. బుక్ ఆఫ్ ఐజియా 1, 2, 3 వర్సెస్ చదువుకుందాం. యెషయా గ్రంథము 1వ అధ్యాయము 1, 2, 3 వచనాలు చదువుకుందాం. యెహోవా మాట్లాడుచున్నాడు, ఏమని? ఆకాశమా ఆలకించుము, భూమి చెవియొగ్గుము. నేను పిల్లలను పెంచి గొప్పవారినిగా చేచితిని, వారు నా మీద తిరగబడి ఉన్నారు. ఎద్దు తన కామమందు నెరుగును, గాడిద సొంతవాణ్ణి దొడ్డి తెలుసుకొనెను. ఇశ్రాయేలుకు తెలివి లేదు, నా జనులు ఏచింపరు. పాపిష్టి. చాలండి. ఎద్దు తన కామందు నెరుగును. మూడవదిగా నేను ఏ జంతువు గురించి మాట్లాడుతున్నానంటే ఎద్దు గురించి. కామందు నెరుగును కాబట్టి మూడవదిగా, థర్డ్లీ, ఇంటలెక్చువల్ ఆక్స్, జ్ఞానము గల ఎద్దు. అంటే ఎద్దువు జంతువులన్నింట్లో జ్ఞానమైందని నేను చెప్పట్లేదు మీకు, కానీ తన కామందు నెరుగును. జంతువులన్నింటిలో తెలివైంది కాదు, కానీ యజమాని విషయంలో ప్రజల కంటే జ్ఞానం కలిగిందే. తన యజమాని విషయంలో, యజమాని ప్రేమను గూర్చి, యజమాని యొక్క సంరక్షణను గూర్చి రంకె వేస్తూ చెప్తుంది. ఇది దేనికి సూచనగా ఉందో తెలుసా? రంకె వేయటం అంటే సాక్ష్యం ఇవ్వటం. అరుపు అన్నమాట, అరుస్తుంది. తన యజమాని గురించి సాక్ష్యం ఇస్తుంది. ప్రజలు యజమాని నుండి దూరంగా వెళ్ళిపోవాలని ప్రయత్నిస్తారంట కొందరు ప్రజలు. ఎప్పుడు ఒక చోట ఎద్దు యజమాని నుంచి దూరంగా పారిపోవాలని ప్రయత్నిస్తుంటారు. కానీ ఎద్దు తన కామందు నెరుగును. ఏమండి, ఎవడ పడితే వాడు ఎద్దు ముందుకి నిలబెడితే ఎత్తు వదల పడేస్తుంది అంతే. అది
తన యజమాని ఎవరో తనకి తెలుసు. రంకె వేస్తుంది. రంకె వేయటం అంటే ఇక్కడ తన ఆత్మీయ అర్థం సాక్ష్యం ఇవ్వడం, తన యజమాని గురించి సాక్ష్యం ఇవ్వటం. దేవుని యొక్క వాక్యం అది సెలవిస్తుంది. ఎద్దు తన యజమానిని ఎరిగి రంకె వేస్తుంది. మరి మన యజమానిని గుర్తించి సాక్ష్యం ఇస్తున్నామా, తెలియచేస్తున్నామా? కొంతమంది చూడండి, మరి ఎందుకు చేస్తారో తెలియదు, కానీ అది వాళ్ళ దృష్టిలో కరెక్ట్ అనుకుంటున్నారు. ఆవు యూరిన్ నెత్తి మీద పోసుకుంటారు, గోపంచకం అంటారు. ఎద్దు దేవుడు కాడండి, గుర్తుపెట్టుకోండి విషయాన్ని. జంతువులను దేవుడు మనుషుల కొరకే సృష్టించాడు అంతే. ఎద్దుకు కుడితి పెడితే లోట తాగుతుంది, చకటక పని చేస్తుంది అంతే. ఎద్దుని గూర్చి మనకు నేర్పిస్తున్నాడు ఇక్కడ విషయమే. ఎద్దుని పూజించకూడదు, నేను సృష్టించిన సృష్టికర్తను పూజించాలి. మరి మనం ఎద్దు కంటే గొప్పవాళ్ళం కదా. ఎద్దు ఏనాడన్నా సముద్రంలో రైలు పట్టాలు వేసిందండి? మనిషే కదా వేసింది. ఏనాడన్నా సరే ఆలోచించండి, మనిషే ఎంత. చాలామంది మనిషికి తగ్గట్టుగా పనులు చేయబోతే ఏమంటారు తెలుసా? ఎద్దులాగా ఎదిగావురా, ఏమి సుఖంరా నీ వలన, ఎద్దులాగా ఎదిగావు. రంకె వేస్తుంది ఎద్దు. దేవునిలో ఎదగాలి మనము. దేవుని గురించి రంకె వేయాలి, సాక్ష్యం ఇవ్వాలి. ఆయన నీ జీవితంలో ఏమి చేశాడో సాక్ష్యం ఇచ్చేటట్లుగా ఉండాలి. యానిమల్స్ ఇన్ గాడ్స్ క్రియేషన్, దేవుని సృష్టిలో జంతువులు ప్రతి దానికి ప్రతి పని ఇచ్చాడు. మనిషి వాటన్నిటినీ పరిపాలించమని చెప్పాడు, కానీ మనిషే వాటికన్నా దారుణంగా తయారైపోతున్నాడు. ఎద్దు 4వ జంతువు గురించి మనం చూద్దాం. బుక్ ఆఫ్ జోబ్ 30th chapter 1st verse. యోబు గ్రంథం 30వ అధ్యాయం 1వ వచనం చదువుదామా? ఇప్పుడైతే నాకన్నా తక్కువ వయసు గలవారు నన్ను ఎగతాళి చేయుదురు. వీరి తండ్రులు నా మందలు కాయు కుక్కలతో నుండుటకును తగని వారని నేను తలంచి ఇంటిని. కొంతమంది చూడండి, వయసు కూడా సరిగా చూడరు, వయసుని బట్టి కూడా గౌరవం ఇవ్వరు కొందరు. అరే ఎక్కువ వయసు అయితను, కనీసం గర్యాద లేదు. కానీ ఇక్కడ భక్తుడు మాట్లాడుతున్నాడు, నాకు కుక్కతో కూడా సమానంగా ఉండకండి అంటే ఏమిటి? ఇక్కడ దేని గురించి? మరొక జంతువు గురించి ఇక్కడ మనం చూస్తున్నాం. కావలి కుక్క అన్నమాట. 4వ జంతువు కావలి కుక్క, మాస్టిఫ్. కావలి కుక్క. మందలు కాయటానికండి, ఆ రోజుల్లో మందలు కాయటానికి, ఇళ్ల కాపలాకు, నేరాలు పరిశీలించడానికి ఇప్పుడు కూడా వాడుతున్నాం మనం. కుక్కలను ఉపయోగిస్తారు. ఏ మందలున్నా సరే, గొర్రెల మందలు ఏ మందలున్నా సరే కాపలా కాయటానికి కుక్కలను ఉపయోగించేవాళ్ళు. నేరాలు పరిశీలించటానికి, ఇళ్ళు కాపలాకి కుక్కలను ఉపయోగించారు. అలాగని కుక్క దేవత అవుతుందా? కుక్క దేవత కాదు, కుక్కని దేవునికి సూచిక కాదు. ఇక్కడ కుక్క ఎలా పనిచేస్తుంది? విశ్వాసంగా ఉంది కుక్క అంటూ ఉంటారు కదా, ఫెయిత్కి ఇక్కడ సాదృశ్యంగా చూడాలి మనం దీన్ని. కుక్క దేవుడు దేవత కాదండి, ఫెయిత్, విశ్వాసం. ఎందుకని మీకు తెలుసు అనుకుంటున్నాను నేను. భోంచేస్తున్నప్పుడు కుక్క వచ్చింది అనుకోండి, కొందరు అంటారు ఏమేవు మెమ్మ వచ్చిందే, ఏమన్నా పెట్టు మెమ్మకి. కుక్క మెమ్మ? ఏమంత అజ్ఞానంగా మాట్లాడతారు. దానికి ఆకలేసింది, అది వచ్చింది అంతే. కుక్క వస్తే మెమ్మ వచ్చిందే, మా అమ్మ వచ్చిందే, అన్నం పెట్టు. నో, దానికి ఆకలైంది వచ్చింది అంతే. కుక్కలు చూడండి రాత్రిపూట అరుస్తూ ఉంటాయి. కొంతమంది ఏమనుకుంటారంటే కుక్కలు అరుపు మంచిది కాదు, వాటికి అయ్యయ్యో కనపడుతున్నాయి, చచ్చిపోయిన వాళ్ళు కనపడుతున్నారు, అరుస్తూ ఉంటాయి అంటారు. జంతు పరిశోధన శాస్త్రజ్ఞులు ఏమంటున్నారు తెలుసా అండి? కుక్కలకి అతి చిన్న శబ్దాలు కూడా వినబడుతూ ఉంటాయి. అదేంటంటే మరి పగలు అరవ కదా, పగలు వాహనాలు శబ్ద కాలుష్యాలు వాటికి వినపడదు. రాత్రిపూట అతి స్వల్ప శబ్దం, చిన్న సౌండ్ కూడా కుక్కలకి వినపడతాయి, అరుస్తూ ఉంటాయి. ఎందుకు తెలుసా? అరుపు ఏంటో తెలుసా? ఆ శాస్త్రజ్ఞులు చెప్తున్న మాట ఏమంటున్నారంటే, దిస్ ఏరియా ఈజ్ ఇన్ అవర్ కంట్రోల్, అండర్ కంట్రోల్ అంటే ఏంటన్నమాట, ఈ ప్రాంతం అంతా మా అధీనంలో ఉందని చెప్పడానికి అంటన్నమాట. దేనికి సాదృశ్యం? విశ్వాసం. 5వదిగా చూద్దాం. 1 Kings 10:22. రాజులు మొదటి గ్రంథం 10:22 చదువుకుందాం.
సముద్రమందు యా హిరాము ఓడలతో కూడా తర్కీసు ఓడలను రాజునకు కలిగి ఉండెను. ఈ తర్కీసు ఓడలు 3 సంవత్సరములకు ఒకమారు బంగారమును వెండిని దంతముల కోతులను నెమలి పిట్టలను తీసుకొని వచ్చుచుండాను. ఇక్కడ కోతులు గురించి చాలా రెఫరెన్స్ ఉన్నాయి బైబిల్. ఇది ఎందుకు చదివించానో మీకు చెప్తాను. 5వదిగా నేను చెప్పాల్సిన జంతువు గురించి ఏంటంటే కోతి. 5th యానిమల్ ఏప్. తోకలేని కోతి అంటారు. కోతి. పూర్వకాలంలో కోతులు కూడా ఆస్తే, అందుకే ఈ మాట మీకు రెఫరెన్స్ చదివించాను. ఈ పూర్వకాలంలో కోతులు కూడా ఆస్తిగానే పరిగణించేవాళ్ళు. చింపాంజీ, గొరిల్లా, ఒరాంగుటాంగు ఇవి చూడటానికి మనిషి ఆకారంలో మానవుల్ని పోలి ఉంటాయండి ఈ కోతులు. ఎక్కువగా ఇవి ఆఫ్రికా ఖండంలో ఒక రకమైనటువంటి ఏప్స్ అన్నమాట. ఇవన్నీ ఒక రకమైనటువంటి ఏప్స్, ఆంధ్రోపాయిడ్ అనేటువంటి తెగకు చెందినవి ఏప్స్. ఇవి ఎక్కువగా ఆఫ్రికా ఖండాల్లో, ఆసియా ఖండాల్లో, కేకారణ్యాల్లోనే ఉంటాయి ఈ కోతులు. పాత నిబంధన కాలంలో కోతులు ఎక్కువ ఉన్నా కూడా ఆస్తిపరుల కింద, అది కూడా ఆస్తి కింద లెక్కేసేవాళ్ళు. పిల్లలు ఈ మాటలు అర్థం చేసుకోండి. మానవుడు దేవుడెవడో తెలుసుకుని ఆరాధించాలి. ఈ మాటలు గుర్తుపెట్టుకోండి పిల్లలు. మనిషికి ఎలా ఉన్నాయంటే అవసరమైన దాని గురించి ఆలోచించడు, మిగిలిన వాటన్నిటిలో మాత్రం బుర్ర పాదరసంగా ఉపయోగపడుతూ ఉంటుంది. బాగా ఆలోచిస్తూ ఉంటాడు. ఏది అవసరమో దాని గురించి ఆలోచించలేరు మనిషి. టోపీలు అమ్ముకునే అబ్బాయి టోపీలు అమ్ముకుంటా అలసిపోయి ఊరి చివరకు వచ్చి ఒక చోట అక్కడ పెట్టుకుని భోంచేస్తూ ఉన్నాడు. ఒక చెట్టు కింద కూర్చుని కోతొచ్చిలోపు ఆ టోపీ తీసేసుకుని అది పెట్టుకుని చెట్టు ఎక్కేసింది. వీడు ఎట్లా దాన్ని దించాలో అర్థం కావట్లేదు వీడికి. కింద నుంచి ఎగురుతున్నాడు, అది ఎగురుతుంది. ఇలా వంగుతున్నాడు, అది ఇలా వంగుతుంది. ఆ కోతి కూడా ఎలా చేసినా ఆ టోపీ ఇవ్వట్లేదు. చివరికి వీడు ఏం చేశాడు, ఇంకో టోపీ తీసుకుని దాన్ని ఆడు పెట్టుకుని అలా గిరటేసాడు. అది కూడా దాని టోపీని అలా గిరటేసి అప్పుడు తీసేసుకున్నాడు. తెలివితేటలు బాగానే ఉన్నాయి, కానీ అవసరమైన వాటికి ప్రతి దాని విషయంలో అర్థం చేసుకోవాలి బ్రదర్. కోతులకు తెలివి ఉంది, కానీ మానవుని కన్నా తక్కువ తెలివితేటలు ఉన్నాయి. ఏ కోతి కూడా ఈజిప్ట్లో దాదాపు 12 ఎకరాల భూమిలో పిరమిడ్లు కట్టలేదు కదా. ఆ కాలంలోనే కొన్ని సంవత్సరాల క్రితమే మానవుడే కట్టాడు. మానవుడికంత దేవుడు జ్ఞానం ఇచ్చాడండి, రాయి మీద రాయి వేసి. ఎప్పుడో పూర్వకాలంలో జరిగింది. అప్పటికే జ్ఞానం ఉంది మనిషికి. కోతి తెలివితేటలాగా మనకి లేవులే. తప్పు. కోతి వేరు, నువ్వు వేరు. కోతి కన్నా నిన్ను జ్ఞానవంతులుగా చేశాడు దేవుడు. సోలార్ స్టవ్ కనిపెట్టింది ఎవరు? కోతి కాదు, మానవుడే. వాటర్ ప్రూఫ్ ట్రైన్స్ మానవుడే. ప్రతి ఒక్క విషయాన్ని గుర్తించండి. ఈ విషయాలు నేను ఓరల్గా చెప్పట్లేదు. జెరూసలేం పోస్టర్ అనేటువంటి పత్రికలో వేయటం నేను చదివాను, దాన్ని మీకు చెప్తున్నాను. కోతి అది కూడా దేవుని సృష్టిలో ఒక జంతువే. దాన్ని బట్టి మనకి ఏం నేర్పిస్తున్నాడు తెలుసా? ఆత్మీయ ఎదుగుదల నీకుందా? ఎదుగుతున్నావా? ఎప్పుడు నువ్వు క్రీస్తు ప్రభుని విశ్వసించావు? ఎదగాలి, దేవుళ్ళు ఎదగాలి. నువ్వు ఎదుగుదల లేకపోతే దుఃఖమే ప్రియులారా. మరొక జంతువు గురించి మీతో మాట్లాడాలనుకుంటున్నాను. బుక్ ఆఫ్ ప్రొవెర్బ్స్ చాప్టర్ 28 1st verse. సామెతల గ్రంథం 28:1 చదువుకుందాం. ఎవడను తరమకుండానే దుష్టుడు పారిపోవును. నీతిమంతులు సింహం వలె ధైర్యముగా నుందురు. నీతిమంతులు సింహము వలె ధైర్యముగా ఉందురు. మరొక జంతువు గురించి మీకు చెప్తున్నాను. 6th యానిమల్ లయన్, సింహం. 6వ జంతువు గురించి మీకు చెప్తున్నాను, సింహం అండి. అడవికి రాజు అంటారు కదా, సింహం. ఈ సింహం దేనికి గుర్తుగా ఉందో తెలుసా? రోర్, గర్జింపు. గర్జిస్తూ ఉంటుంది. మనం ఎలా గర్జించాలి? సువార్తను గర్జించాలి. సింహము గర్జింపుకు సూచనగా ఉంది. సువార్తను గర్జించాలి. నీతిమంతులు సింహం వలె ధైర్యముగా ఉందురు. సింహం తమిళంలో సింగం అంటారు. 12 గోత్రికులను పరిపాలించినటువంటి దావీదు కానీ, సొలొమోను కానీ, రాజులందరూ కూడా యోధా గోత్రం నుంచి వచ్చారు.
మరి యోధా గోత్రపు కొదమ సింహం ప్రభు అయినటువంటి యేసుక్రీస్తు. సువార్త ప్రకటించే వాళ్ళు కూడా దేవుడే మన బలం కాబట్టి, దేవుడే మన ధైర్యం కాబట్టి సమయాన్ని చూసి ఆ సమయంలో సువార్త గర్జన చేయాలి. ఆత్మ రక్షింపబడాలి, ఆలోచించాలి, సరైన టైంలో గర్జన చేయాలి. అలాగని సింహం దేవత కాదు, సింహం మీద కూర్చున్నంత మాత్రం శక్తులు రావు. చివరిగా మరొక జంతువు గురించి మీకు చెప్పాలనుకుంటున్నాను. బుక్ ఆఫ్ సామ్స్ 42 ఫస్ట్ వర్స్, 42వ కీర్తన మొదటి వచనం చదువుకుందాం. దుప్పి నీటి వాగుల కొరకు ఆశపడినట్లు దేవా నీ కొరకు నా ప్రాణము ఆశపడుచున్నది. చూడండి, కోరహు కుమారులు రాస్తూ దుప్పి నీళ్ల కోసం తహతహలాడుతుంది అని అన్నారు. ఆ నీళ్లు దొరకగానే ఎంతగా సంతోషిస్తుంది, ఎంతగా సంతృప్తి చెందుతుందో ఆ దుప్పి. 7th యానిమల్గా నేనేం చెప్తున్నానంటే స్టేగ్, దుప్పి, స్టేగ్, దుప్పి అండి. నీటి వాగుల కొరకు ఆశపడుతున్నట్లుగా నీళ్లు దొరకగానే ఏమవుతుందండి? సంతోషంగా, సంతృప్తిగా. ఇది దేనికి గుర్తుగా ఉందో తెలుసా? దుప్పి ఎలేజియం, స్వర్గం లేక సంతృప్తికి సూచనగా కనబడుతుంది. నీటి వాగుల కొరకు ఎదురు చూస్తున్నట్లుగా చాలామంది పిల్లరా దేవుణ్ణి వెతుకుతున్నారు, కానీ దేవుని సన్నిధిలో తాజా అనుభవాన్ని పొందలేకపోతున్నారు. నీటి వాగుల కోసం వెతుకుతున్నట్లుగా చాలామంది దేవుని వెతుకుతున్నారు, కానీ దేవుని యొక్క సన్నిధిలో చేరుకునేటువంటి తాజా అనుభవాన్ని పొందలేకపోతున్నారు. కొంత వెతుకుతున్నారు, ఊరుకుంటారు అంతే. కొంత వెతుకుతున్నారు, తర్వాత ఊరుకుంటున్నారు అంతే. ఆ కాలంలో అండి, ఇప్పటికీ కూడా ఎడారిలో ప్రయాణించే వాళ్ళు ఎప్పుడు కూడా వాళ్ళు నీటి కోసం ఏం చేస్తారంటే, నీళ్ళు ఎక్కడున్నాయో తెలియాలటానికి ముందు దుప్పిని వదులుతారు. దుప్పిని వదులుతారు. వదిలిన తర్వాత అదే ఎత్తుక్కుంటే నీళ్ళు ఎక్కడున్నాయో చూసి అక్కడ ఆగిపోతుంది అది. వీళ్ళు అప్పుడు అక్కడికి వెళ్ళి తాగుతారు. దుప్పికి మరొక పదం కూడా వాడబడింది, లేడీ అని కూడా వాడారు. అంటే అందమునకు సూచనగా ఉంటుందని. బైబిల్లో స్త్రీలకు కూడా ఆ పేర్లు పెట్టడం కూడా మనం చూస్తుంటాం. పిల్లలు ఆలోచించండి. తబిత అనేటువంటి ఆమె పేరు. తబిత అనేది లాటిన్ అరామిక్ వర్డ్. తబిత అనేది దానికి దొర్క అనేటువంటి పదం వాడబడింది, గ్రీక్ పదం అనమాట. దొర్క తెలుగులో అందమైన లేడీ, అందమైన లేడీ. ఇక్కడ దుప్పి గురించి మనం మాట్లాడుకుంటున్నాం పిల్లలు. నీటి వాగుల కొరకు ఎదురు చూస్తుంది. ఆ నీటి వాగు దొరకగానే ఎంతగా త్రాగి తృప్తి చెందుతుంది. సంతృప్తికి సూచనగా మనకి దీన్ని చూస్తున్నాం. ఎంత గొప్ప విషయాలు మనం తెలుసుకున్నాం. నేను ముగించబోతున్నాను పిల్లరా. యానిమల్స్ ఇన్ గాడ్స్ క్రియేషన్, టు ది టాపిక్ ఆఫ్ ద మెసేజ్. దేవుని సృష్టిలో జంతువులు చాలా ఉన్నాయి. అయితే జంతువులు, పక్షులు దేవుళ్ళు కాదు. సృష్టించిన సృష్టికర్త దేవుడు, ఆయన్ని మనం ఆరాధించాలి. మొదటిగా ఒక యానిమల్ ఏం చెప్పాను? ఫస్ట్ ఆఫ్ ఆల్ ఏ స్టాండ్స్ ఫర్ యాస్, గాడిద. దేనికి సూచనగా ఉంది? డబ్ల్యూ స్టాండ్స్ ఫర్ విజ్డమ్, జ్ఞానమునకు సూచనగా ఉంది. సెకండ్లీ, రెండవది ఎన్ స్టాండ్స్ ఫర్ నన్ని గోట్, ఆడమేక. అది దేవుని సృష్టి. దేనికి సూచనగా ఉంది? అదండి ఎరేస్మెంట్, పరిహారం కొరకు దాన్ని ఉపయోగించటం మనం చూసాం. థర్డ్లీ, మూడవ జంతువు ఇంటలెక్చువల్ ఆక్స్, జ్ఞానవంతమైనటువంటి ఎద్దు గురించి మీకు బోధించాను. ఎద్దు ఏం చేస్తుంది? రంకె వేస్తుంది. లో, ఎల్ స్టాండ్స్ ఫర్ లో, రంకె అనగా సాక్ష్యం ఇవ్వాలి దేవుని గురించి. ఫోర్త్లీ, ఎం స్టాండ్స్ ఫర్ మాస్టిఫ్, కావలి కుక్క గురించి మీకు చెప్పాను. కుక్క ఎలా ఉంటుంది? విశ్వాసంగా ఉంటుంది. ఎఫ్ స్టాండ్స్ ఫర్ ఫెయిత్, విశ్వాసానికి సూచనగా ఉంటుంది. ఫిఫ్త్లీ, ఏ స్టాండ్స్ ఫర్ యానిమల్స్ గురించి మీరు చెప్తున్నాను పిల్లరా. ఏ ఏం చెప్పాను? దేని గురించి చెప్పాను? ఏప్, తోకలేని కోతి గురించి చెప్పాను. ఏం చేస్తుంది? ఎక్కుతూ ఉంటుంది, చెట్లు ఎక్కుతూ. దేనికి సూచనగా ఉంది? అది ఎసెన్షన్, ఆత్మీయ ఎదుగుదల. సిక్స్త్లీ, ఆరవ జంతువుగా లయన్ గురించి చెప్పాను. సింహం దేనికి గుర్తుగా ఉంది పిల్లరా? గర్జన, రోర్, గర్జిస్తుంది. సువార్త గర్జన మనము చేయాలి. సెవెంత్ అండ్ ఫైనల్లీ, ఆఖరిగా ఒక విషయం మీకు చెప్పాను.
స్టేగ్, దుప్పి. దుప్పి దేనికి సూచనగా ఉందో తెలిసి చెప్పలరా? ఎలేషియన్, స్వర్గం, సంతృప్తికి సూచనగా ఉంది. యానిమల్స్ వెల్ఫేర్ అవసరం అండి. జంతు సంక్షేమం మనం చూడాలి, కానీ జంతువుని ఆరాధించకూడదు.